ఉన్నారు? ఈరోజు వీడియో ఏంటో టైటిల్ చూడగానే మీకు అర్థమై ఉంటుంది కదా. సో నేను చికెన్ కబాబ్ చేస్తున్నాను అనమాట. సో నేనైతే చికెన్ తిన్నాను, నేను వెజిటేరియన్ అనమాట, నాన్ వెజ్ తిన్నాను. సో ఫస్ట్ టైం నా హస్బెండ్ చికెన్ చేయమని అడిగాడు అనమాట. నార్మల్గా బయట నుండి తెప్పించుకుంటూ ఉంటారు, కానీ నన్ను అడిగిన తర్వాత నేను చేయకుండా ఎలా ఉంటాను. సో అందుకు నేను చికెన్ కబాబ్ చేస్తున్నాను అనమాట. నేను ఎలాగో చేస్తున్నాను కాబట్టి మీకు కూడా నేను ఎలా చేస్తానో నా రెసిపీ మీతో షేర్ చేద్దాం అనుకుంటున్నాను. ఇంకెందుకు ఆలస్యం, లెట్స్ గెట్ ఇంటు ద వీడియో. ఫస్ట్ నేను ఇక్కడ 1 kg చికెన్ తీసుకున్నాను అనమాట. ఈ చికెన్ని బాగా వాష్ చేసుకొని ఫస్ట్ ఇందులోకి మనం జింజర్ గార్లిక్ పేస్ట్ని యాడ్ చేసుకోవాలి. ఇది ఒక 2 టేబుల్ స్పూన్ తీసుకున్నాను నేను. ఇది ఇంట్లో నేను చేసుకున్నది, బయట తెచ్చింది అయితే అంత టేస్ట్ అనిపించదు. సో ఇంట్లో అప్పటికప్పుడు ఫ్రెష్గా మిక్సీ వేసుకుంటే బాగుంటుంది కదా. సో అందుకు నేను ఇంట్లో చేసుకున్న జింజర్ గార్లిక్ పేస్ట్ వేసాను. అలాగే నెక్స్ట్ ఇందులోకి రెడ్ చిల్లీ పౌడర్ యాడ్ చేయాలన్నమాట. సో నేను ఇక్కడ అందాజుగా వేసాను అనమాట. ఎక్కువ స్పైస్ తినే వాళ్ళు అయితే ఎక్కువ వేసుకోవచ్చు, అంత కారం అవసరం లేదనుకుంటే కొంచెం తక్కువ వేసుకోండి. ఇక్కడ నేను ఒక 3 టేబుల్ స్పూన్ వరకు రెడ్ చిల్లీ పౌడర్ యాడ్ చేశాను. అలాగే ఒక 2 టేబుల్ స్పూన్ ధనియాల పొడి అండ్ ఒక 1 టేబుల్ స్పూన్ గరం మసాలా వేసుకొని బాగా కలుపుకోవాలన్నమాట. అండ్ రుచికి సరిపడా ఉప్పు వేసుకొని బాగా మిక్స్ చేసుకోండి. ఇక్కడ నేను ప్రతి ఇంగ్రీడియంట్ వేసిన తర్వాత మిక్స్ చేస్తున్నాను, అన్నీ వేసేసి ఒకేసారి మిక్స్ చేయట్లేదు. ఎందుకంటే ప్రతి ఇంగ్రీడియంట్ వేసిన తర్వాత మిక్స్ చేస్తే మనకు బాగా పడుతుందన్నమాట అన్ని ముక్కలకి. 1 టేబుల్ స్పూన్ చికెన్ మసాలా, అలాగే 1 టేబుల్ స్పూన్ మిక్స్డ్ హర్బ్స్ని యాడ్ చేస్తున్నాను అనమాట. ఈ మిక్స్డ్ హర్బ్స్ మనకి ఏ సూపర్ మార్కెట్లో అయినా దొరుకుతాయి. అలాగే ఇక్కడ 2 టేబుల్ స్పూన్ లెమన్ జ్యూస్ని యాడ్ చేస్తున్నాను, అంటే ఒక మొత్తం లెమన్ అంతా పడుతుంది. ఇవన్నీ యాడ్ చేసుకున్న తర్వాత బాగా కలుపుకోవాలన్నమాట. ఇప్పుడు ఒక 3 టేబుల్ స్పూన్ వరకు మనం కార్న్ ఫ్లోర్ని యాడ్ చేసుకోవాలి. 1 kg చికెన్కి నేను ఈ కొలతలన్నీ చెప్తున్నానండి, సో దాన్ని బట్టి మీరు చేసుకోండి. అండ్ 3 టేబుల్ స్పూన్ రైస్ ఫ్లోర్ని, అంటే బియ్యం పిండిని కూడా యాడ్ చేసుకోండి. అలాగే 2 ఎగ్స్ని ఇలా పగలగొట్టి వేసుకోండి. రైస్ ఫ్లోర్ ఎందుకు యాడ్ చేసామంటే ఆ కబాబ్ అనేది బాగా క్రిస్పీగా వస్తుందన్నమాట. అండ్ అలాగే ఎగ్స్ అన్నీ వేసుకొని బాగా కలుపుకున్న తర్వాత ఇందులోకి బాగా చిన్నగా కట్ చేసి పెట్టుకున్న కొత్తిమీరని వేసుకొని ఒక 2 టేబుల్ స్పూన్ వరకు ఆయిల్ని యాడ్ చేసుకొని బాగా కలుపుకోవాలన్నమాట. ఇలా కలుపుకున్న తర్వాత దీన్ని మనం మినిమం 1 అవర్ అన్న మ్యాక్సిమం 8 అవర్స్ అన్న దీన్ని నాననివ్వాలి. ఓవర్ నైట్ నానితే ఇంకా బాగుంటుందన్నమాట, కానీ నేను ఇక్కడ 4 అవర్స్ నానబెట్టాను. సో 4 అవర్స్ నానిన తర్వాత మనం డీప్ ఫ్రై చేసుకోవాలన్నమాట ఈ చికెన్ని. సో ఒక కడాయి పెట్టి ఆ ఆయిల్ అంతా బాగా వేడెక్కిన తర్వాత బ్యాచెస్గా వేసుకుంటూ అన్ని పీసెస్ని డీప్ ఫ్రై చేసుకోవాలన్నమాట. మీడియం ఫ్లేమ్లో పెట్టి డీప్ ఫ్రై చేసుకోవాలి. ఈ ముక్కలన్నీ కొంచెం గోల్డెన్ బ్రౌన్ కలర్లో వచ్చేంత వరకు మనం వేయించుకోవాలన్నమాట. అప్పుడే ఫస్ట్ బ్యాచ్ అప్పుడే తెలిసిపోతుంది అనమాట లోపల అంతా బాగా ఉడికిందా లేదా అని. సో సరిగా ఉడకలేదంటే నెక్స్ట్ బ్యాచ్ని ఎక్కువసేపు ఉడకనివ్వాలి. ఒక్కొక్క బ్యాచ్ నాకు మినిమం 10 మినిట్స్ పడుతుందన్నమాట మీడియం ఫ్లేమ్లో ఉడికితే. ఎందుకంటే లోపల బాగా అంతా ఉడకాలి కదా, ముక్క అంతా పచ్చిగా ఉంటే బాగోదు కాబట్టి. సో అలా అన్ని పీసెస్ని నేను డీప్ ఫ్రై చేసుకున్నాను. లాస్ట్లో దీనికి కొంచెం బాగా ఫ్లేవర్ బాగా కలర్ఫుల్గా కనిపించడానికి నేను గ్రీన్ చిల్లీస్ని మధ్యలో కోసి అలాగే కరివేపాకు కొన్ని జీడిపప్పుని వేసి ఇలా డీప్ ఫ్రై చేస్తున్నాను అనమాట. ఇలా వేసి పైన గార్నిష్ చేసుకొని అన్ని ఆనియన్స్ కుకుంబర్ అన్నీ కట్ చేసుకొని ఇలా సర్వ్ చేసుకుంటే హాట్గా చాలా ఎమ్మీగా ఉంటుంది. చికెన్ ఫేవరెట్స్కి అయితే ఈ కబాబ్ ఇంకా చెప్పలేను అనమాట, అంత టేస్టీగా అనిపిస్తుంది. మా ఇంట్లో కూడా చాలా బాగుందని తిన్నారు. మీరు కూడా ఇది ట్రై చేసి ఎలా వచ్చిందనేది నా కమెంట్స్లో చెప్పండి.
మీకు కావాలంటే ఇంకా ఈ కబాబ్ కొంచెం రెడ్గా కనిపించాలి అంటే మీరు కొంచెం ఫుడ్ కలర్ కూడా యాడ్ చేయొచ్చు, కానీ నేను ఇక్కడ యాడ్ చేయలేదు. అంతే అండి, నోరూరించే చికెన్ కబాబ్ రెడీ. మీరు కూడా ట్రై చేయండి, మీకు తప్పకుండా నచ్చుతుందని నేను ఆశిస్తున్నాను. చూసారు కదండి, నేను చికెన్ కబాబ్ ఎలా చేశానో మీకు కూడా నోరు ఉడుతుందా? మీరు కూడా ఇప్పుడే చేసుకొని చూడండి, ఎలా వచ్చిందనేది నాకు కమెంట్స్లో చెప్పండి. ఈ వీడియో మీకు నచ్చినట్టయితే ఈ వీడియోని ఒక లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ కూడా ఈ రెసిపీని ట్రై చేయాలనుకుంటే వాళ్ళకి షేర్ చేయండి. ఇంతవరకు మన ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వెంటనే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని హిట్ చేసి ఆల్ అని క్లిక్ చేస్తే నేను ఇలా వీడియో అప్లోడ్ చేయగానే అలా మీకు నోటిఫికేషన్ వస్తుంది అనమాట. అప్పుడు నేను పెట్టిన ఏ వీడియో అయినా మీరు మిస్ అవ్వకుండా చూడొచ్చు. మరి ఒక మంచి వీడియోతో మేము ముందుకు వస్తాను. అంటిల్ దెన్ కీప్ స్మైలింగ్, టేక్ కేర్, బాయ్. బెల్ ఐకాన్ ని హిట్ చేశారు. ఇంతవరకు మన ఛానల్ ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ఒక్క నిమిషం తీసుకొని ఇంతవరకు నా ఛానల్ ని ఎవరైనా నేను పెట్టిన ఏ వీడియో అయినా మీరు మిస్ అవ్వ వీడియో పెట్టగానే అలా నోటిఫికేషన్ లో మీ ముందుకు వస్తుంది. నేను ఇలా వీడియో అప్లోడ్ చేయగానే అలా మీకు నోటిఫికేషన్ వస్తుంది అనమాట. అప్పుడు నేను చేసిన వేరే వీడియో లింక్స్ కింద డిస్క్రిప్షన్లో ఇచ్చాను, ఒకసారి వెళ్ళి చూడండి. థ్యాంక్ యూ ఎవ్రీవన్ ఫర్ వాచింగ్ దిస్ వీడియో.